Hello. शान्ति नमः। ओम नमः चन्दनं नदी नित्यं प्रसन्नं पापनाशनम् आवदेहरते लक्ष्मी लक्ष्मी वसते सर्वदा। ओम नमः चन्दनं नदी नित्यं प्रसन्नं पापनाशनम्। এরকম তিনবার মন্ত্র জপ। নম বিষ্ণু নম বিষ্ণু নম বিষ্ণু। নম আসন মন্ত্রস্য পৃথিবীর বীজ আকাশ শক্তি অন্তরিক্ষ তিলক আসনে উপবেশনে বিনিযোগ পৃথিবীতয়া বিদালোকা দেবীত্য বিষ্ণাধিকা তন্ত্রধার মাঙ্গিত্য পবিত্র গুরুচাসন জন্য গঙ্গাদিনী সর্বতীর্থানি অত্রাগচ্ছত গঙ্গৈ চ যমুনে চৈব গোদাবরী সরস্বতী নর্মদে সিন্ধু কাবেরী জলেশ্বম সিন্ধিনী কুরু কুরুক্ষেত্র গয়া গঙ্গা প্রভাস পুষ্করাণি চ পূর্ণনিত্যানি তীর্থানি পূজাকালে ভবন্ত্য। নম গঙ্গা নম গঙ্গা নম গঙ্গা। শ্রীবিষ্ণুরুম তৎসদ্য পুণ্যাহনি বিশিষ্ট ভারত ভূপ্রদেশে অদ্যে আষাঢ়ে মাসে শুক্লের পক্ষে এবং যথাস্থান বস্তিকেষু ভৌমাদি গকর্ণ যোগলগ্ন দণ্ডক মুহূর্তকান আংশুকেষু এবং গৃহবিধি বিশেষণ বিশিষ্টায়া পূর্ণতীর্থ। নাম কি করতে? লালেশ্বর গোত্রস্য পুষ্পলতা দেদাস্যা পূর্ব মানসিক, এটা তোমার মানসিক তোমার রূপ বেল্লপত্র দান কর্মণি কেশবেশ্বর মহারুদ্রস পরমপিতয়ে সতয়নি সংকল্প মহ করিষ্যে। কেশবন্ধ গুরবে নম, পুষ্প গুরবে নম, ধূপদীপ গুরবে নম, নৈবেদ্য গুরবে নম, কেশবন্ধ গণেশায় নম, পুষ্পং গণেশায় নম, ধূপদীপ গণেশায় নম, নৈবেদ্যং গণেশায় নম, চন্দন কেশবন্ধ কেশবেশ্বরায় নম, পুষ্পং কেশবেশ্বরায় নম, ধূপদীপ কেশবেশ্বরায় নম, নৈবেদ্যং কেশবেশ্বরায় নম, পাদ্যং কেশবেশ্বরায় নম। নম শিবায় শান্তায় কারণ প্রয়োতবে নিবে দয়ামি চাত্মান তঙ্গতি কেশবেশ্বর। নম পঞ্চানন মহাতেন রক্তবর্ণ দিগম্বর অচ্যান বার গ্রহ তিথি দোষানা সর্বপাপ ক্ষয় কামনার্থে কেশবেশ্বর মহারুদ্রস পরমপিতয়ে স্বস্তায়নি সংকল্প মহ করিষ্যে। কামনা করি দিন লাগবে। ওম নমঃ এতে বন্দে তস্मै মহাদেবায় নমঃ এতে বন্দে তস্मै মহাদেবায় নমঃ এতে বুদ্ধিপতয়ে বিষ্ণুবিনামায় নমঃ। এত সম্প্রমায় দিব্য শুক্রষ্টম পাঠম বিষ্ণানি বিদ্যম নমঃ কেশবেশ্বরায় মহাদেবায় নমঃ শিবায় নমঃ। ওম তারকং স্বাহা ওম প্রাণায় স্বাহা সোহায় স্বাহা ওম আচম্যং দুঃখং ওম আচম্যং দুঃখং নমঃ। দুটো কাম করি।